เชื่อบ่ว่าเรื่องนี้เกิดขึ้นจริง พอได้ฟังข้อยก็งงๆ อยู่คือกันว่า เอ้า คือเป็นแบบนี้ได้ อยู่ดีๆ ผัวเอาเมียน้อยมาบ้าน คือซ่างกล้าแท้ ถ้าเป็นหมู่เจ้าเจอแบบนี้สิอยู่ได้จั่งใด เจ้าสิทำตัวจั่งใด เจ้าสิวางสีหน้าท่าทีแนวใด ถ้าเป็นข้อยเนาะ ข้อยก็สิสวัสดีค่ะก่อน แล้ว บลา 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 ซ่างหัวมันเนาะ อันนี้สิเว้าถึงเรื่องที่สิเล่าให้ฟังเด้ ผัวลาวเอาเมียน้อยมาบ้าน เมียน้อยนี่ก็บ่ฮู้ว่าอีเป็นอันกันอิหยังตอนใดเด้ เพราะว่าเมียก็บ่เคยรู้ว่าผัวนี่นอกใจ แต่ที่รู้นิสัยของผัวนี่คือ จะเป็นคนชอบดื่ม แล้วก็ติดเพื่อน แล้วก็ติดการพนัน ส่วนติดหญิงนี่บ่เคยรู้ แล้วคือเหตุผลที่เป็นหยังผัวคือเฮ็ดแบบนี้เนาะ เพิ่นเครียดว่ะ เพิ่นเครียด ฝังใจว่าเมียนี่ขอเงินเมียนี่ สิเอาไปใช้หนี้ เมียบ่ให้ บาดนี้เงินน่ะมันบ่มีเนาะ เงินเก็บก็คือว่ามันบ่มีเงินเก็บอะ เงินเก็บที่มีอยู่นี่ก็คือเอามาใช้ เอา ผัวส่วนหนึ่งเอาไปเล่น ส่วนหนึ่งเมียก็เอามาใช้ในชีวิตประจำวันในครอบครัวนี่ ดึงหน้าดึงหลังว่าซั่นเถาะ บาดนี้มันหมด หมดแล้วผัวก็เลยว่าให้ขาย มีหยังก็ขาย เพราะว่าบ่ได้ เขาให้ไปใช้หนี้ เขาให้เอาไปคืนเขาจั่งซี้แหม ที่กูไปยืมมา ผัวให้ไปขายรถ เมียว่าบ่ขายแล้ว เป็นบ้าซั้น สิมาขายทรัพย์สินอยู่บ้าน ไปเล่น ข้อยก็บ่ได้บอกให้เจ้าไปเล่น ข้อยบ่เคยสนับสนุนในสิ่งนี้เลย ถ้าเกิดว่าเดือดร้อนหรือเป็นหนี้ในเรื่องอื่น ในเรื่องที่สมมาพาควร ข้อยก็สิขายอยู่ เมียว่า แต่ว่านี่มันบ่แม่นแล้ว บ่ขาย ส่วนหนึ่งก็คือจะเป็นเงินยืมที่เอาไปเล่น ส่วนหนึ่งก็คือเอามาเปย์ เอามาให้ผู้สาวนั่นล่ะ เอามาเลี้ยงเขา เว้าง่ายซะ บาดนี้เมียบ่ยอม บ่ยอมก็ทะเลาะกันนะ ครั้งนั้นทะเลาะกันแบบรุนแรง เพิ่นก็ออกจากบ้านไป 2 อาทิตย์ แล้วบาดนี้จู่ๆ แล้วก็พาผู้หญิงคนใหม่นี่มาบ้าน มาบ้านแล้วก็เข้ามาบ้านทำตัวแบบว่าคือจั่งเจ้าของบ้านเด้ คือลาวก็บ่ได้โวยวาย ลาวก็บ่ได้แบบว่าแสดงท่าทีที่แบบว่ามันน่าเกลียดจนเกินไปนะ หนึ่งก็คือแบบว่าง่ายว่าเก็บอาการ แล้วก็คือเบิดความอดทนกับผัวด้วย นี่คือเหตุผลหนึ่งเนาะ บาดนี้เมียก็คือเคลียร์กับผัวแล้วก่อนว่า ให้พาเขาออกจากบ้านเดี๋ยวนี้ สิไปดีๆ หรือสิไปทั้งน้ำตา เมียว่า บาดนี้ผัวก็คือด้วยคนที่แบบว่าคนบ่ยอมคนนะ บ่ยอมคนแล้วทั้งที่เจ้าของผิดจั่งซี้แม่นบ่ ก็บ่ยอม บ่ไป ว่าสิมาค้างคืนอยู่จักคืนสองคืนว่าซั่น คือสิเอาผู้หญิงคนใหม่นี่มาบ้าน อยู่บ้านเนี่ยจักคืนสองคืน ป๊าด หมู่เจ้า อันหัวอกผู้หญิงเนาะ ถ้าแม่นผู้เจ้าเจอแบบนี้ สิเฮ็ดจั่งใด เอ้า สิวางหน้า สีหน้าท่าทีจั่งใด โอ้ย บ่อยากบรรยายเนาะ คือว่าล่ะว่าความอดทนของคนเฮามันบ่คือกัน บาดนี้เมียก็ว่าให้พาผู้หญิงคนนี้ออกจากบ้าน คือเป็นการเตือนนะ เป็นการเตือน บ่ได้แบบว่าโวยวายสีหน้าด่าไล่แบบ คือแบบว่า คือแบบสิไล่แบบผู้ดีก็แม่นนะ ผัวบ่ยอมเด้ ผัวบ่ยอม บาดนี้ คือเมียก็ทำตัวแบบว่าบ่ได้อายเด้ เมียคนใหม่นี่ บ่ได้ละอายใจ บ่ได้แบบว่ารู้สึกผิดใดๆ เลยเด้ มาบ้านเขาบาดนี้ คือมันเหลือจะอดจะทนเนาะ บอกดีๆ แล้วก็บ่ยอมจั่งซี้แหม บอกดีๆ แล้ว แล้วก็บ่ยอมจั่งซี้เนาะ ลาวก็ต้ม ลาวก็ ตอนนั้นน่ะ คือหมายถึงว่าลาวนั่นต้มหน่อไม้ไว้สิแกง ลาวว่า ต้มหน่อไม้ไว้สิแกง บาดนี้ก็เลยเกิดเรื่องแบบนี้นะ ลาวก็เดินเข้าไปในครัว เว้าแบบตื่นเต้นนะ ตื่นเต้นนะ ลาวก็เดินเข้าไปในครัว ลาวก็ได้หม้อหน่อไม้ที่ต้มมาแล้ว ลาวก็สาดเลย คือผัวน่ะนั่ง มันจะเป็นโซฟานั่ง คือจั่งเขานั่งเบิ่งทีวีอิหยังจั่งซี้ เบิ่งโทรทัศน์จั่งซี้นะ ลาวก็สาดมาเลย จักถืกไผบ่ถืกบ่ฮู้แล้ว ลาวว่า อันนี้แค่น้ำจิ้มเด้ ลาวว่า อันนี้แค่น้ำจิ้ม ถ้ายังอยู่บ้านหลังนี้ ถ้ายังบ่ทันออก บ่ออกไปนี่ คือสิเจอหนักกว่านี้ บาดนี้ ฝ่ายหญิงเนาะ ย้าน ก็สิแม่นถืกน้ำร้อน ถืกหยังแหน่นั่นล่ะ แล้วก็ทุรนทุรายอยู่บ่ได้ นึกภาพออกบ่ คือจั่งกับเฮาสาดน้ำถืกอิหยังสักอย่างอะนะ นั่นล่ะ แล้วบาดนี้ คือพอเจอแบบนี้แล้ว ผัวนั่นก็คือแบบว่าฮู้ว่าเมียเอาจริงแล้วนะ เมียเอาจริงแล้ว ก็คือแบบว่าย้านคือกันเด้ ก็พากันหนี พากันหนี ลาวว่า ถ้าบ่ไปนะ ครั้งนี้นะ คือจะเจอหนักกว่านี้ เพราะหยัง บ้านมันก็บ้านเขาแม่นบ่ บ้านก็บ้านเขา เจ้าของมา คือแบบว่า มันก็บ่ถูกอยู่แล้วอะ ลาวว่า คือแบบว่าบอกไปดีแล้ว เป็นหยังคือบ่ยอม อยากให้มันทุกอย่างมันจบด้วยดีอะ คือผัวก็ต้องการเอาชนะ ผัวนี่คือเหตุผลที่แบบนี้ คือต้องการว่าอยากได้เงินสักก้อนหนึ่ง ไปหามาให้ข้อย ข้อยจะไปใช้หนี้ ใช้บ่ใช้บ่ฮู้ ก็บอกว่าจะเอาไปใช้หนี้ ก็น่าจะบ่มีเงินกิน เงินใช้สำหรับสองคนเขานั่นนะ มาบีบคั้นเอาเด้ เว้าง่ายๆ ลาวว่ามาบีบคั้นเอา คือรถเนี่ย ซื้อนำกัน แต่ว่ามันจะเป็นชื่อของเมีย บ้านหลักๆ เนี่ย บ้านคือเป็นบ้านหลัก บ้านเดิมนี่คือเป็นบ้านของเมีย ซึ่งเป็นบ้านแต่ดั้งเดิมของพ่อแม่ แต่ว่าพอตอนที่เอาผัวมาแม่นบ่ ก็หาเงินหาหยังมาได้ ก็มาต่อเติม มาแบบว่าปรับปรุงให้มันดีขึ้นจั่งซี้แหม ทุกอย่างมันก็สิเป็นของเมียสัดส่วนมาก บาดนี้ที่บังคับ ที่แบบว่าอยากให้ขายรถนี่ คือเขาก็มองว่ารถน่ะ มันก็เป็นเงินที่เขาหาส่วนหนึ่งไง เป็นหยังคือสิบ่ขายให้ ขายปันกันแบ่งกันนี่แหม บ่ให้ข้อยหลายก็ซ่าง แต่ว่าต้องขายให้ข้อยนี่แหม คือก็บ่ได้บอกชัดเจนเด้ว่าสิไปอยู่กับผู้หญิงคนใหม่ เมียก็บ่ฮู้ชัดเจนว่าผัวนี่สิไปอยู่กับคนใหม่ สิไปแท้ สิเลิกแท้ มันก็ยังสิเป็นแบบลักษณะว่า ไปพุ้นแหน่มาพี้แหน่จั่งซี้นะ เดี๋ยวบาดนี้เมียก็ว่า บ่อายบ้านเขา ลูกก็มี ถึงเขาสิใหญ่แล้ว มีครอบครัวแล้ว แต่มันก็เป็นเรื่องที่แบบ คือแบบมันได้ยินฮอดไส มันก็เป็นสิ่งที่ลาวแบบว่า มันสะเทือนใจนะ ลาวรับบ่ได้ ลาวว่า บ่อายบ้านเขาบ่ ลูกก็ใหญ่แล้ว บ่ย้านลูกอายบ่ จั่งซี้นะ หมายถึงว่าครอบครัวมันแตกแยกจั่งซี้เนาะ แต่บางคนก็สิมองว่าเป็นเรื่องธรรมดา เป็นธรรมดาจั่งใด คือสังคม แบบว่าการที่หาเสดหาเลยนอกบ้านจั่งซี้ มันเป็นเรื่องธรรมดาของผู้ชายบ่ ประมาณนี้แหม อันนี้ก็บ่ฮู้เด้อ มุมมองคนเฮาบ่คือกัน แต่ว่าสำหรับผู้หญิงเนาะ มันก็บ่ควรเด้ บ่ว่าถืกไผ บ่ว่าสิเป็นฝ่ายหญิงฝ่ายชายที่ถูกแบบ ถูกทำร้ายจิตใจแบบนี้เนาะ มันก็เป็นสิ่งที่บ่ควรแล้วว่า เพราะว่าหนึ่ง คำว่าครอบครัวมันต้องซื่อสัตย์ต่อกันแหม หมู่เจ้าว่าบ่ มันต้องซื่อสัตย์ต่อกัน มันก็ต้องแบบ มีความแบบว่าจั่งใดอะ ให้เกียรติกันแม่นบ่ ถ้าสิไปก็ไปซะ ถ้าอยากมีใหม่ก็บอกว่า ข้อยสิไปมีใหม่เด้ ข้อยบ่อยากไปต่อแล้ว ข้อยบ่อยากมาสร้างอนาคตกับเจ้าแล้วอะ ก็บอกกันซื่อๆ จั่งซี้แหม ไปละไปนั่นนะ แต่ว่า 90 เปอร์เซ็นต์มันบ่มีดอกหวา มันก็คือแบบลักกินแอบกินก่อนนั่นนะวะ มันแสบมื้อใดบุ บาดนี้มาเข้าเรื่องต่อ เมียลาวก็เฮ็ดแบบนี้แล้วเนาะ ผัวก็กับผู้หญิงคนใหม่ก็ออกจากบ้านเด้ ออกจากบ้านไป หลังจากนั้นเมียก็ยื่นคำขาดเลยว่า ห้ามกลับมาเยี่ยมบ้านหลังนี้อีกเป็นเด็ดขาด บ่ว่าสิกรณีใดก็ตาม แล้วถ้าว่าอยากได้ อยากให้ขายรถ อยากแบ่งจากส่วนนี้ไป จะต้องมาอย่าขาด มาเลิกมาลากันให้ถูกต้องก่อน แล้วสิขายแล้วแบ่งให้ ทรัพย์สินที่ผัวมาสร้างมาหาร่วมกันน่ะ ก็สิมีแค่รถนี่แหละ แล้วก็มีเงินเก็บส่วนหนึ่งเมื่อก่อนเนี่ยมันมีเนาะ บัดนี้คือพอระหองระแหงกันนะ ระหองระแหงกัน ผัวนี่ก็อย่างที่ว่านั่นล่ะ คือว่าสิ่งที่บ่ดีเอาเบิดจั่งซี้แม่นบ่ มันก็เบิดเด้ คือหมายถึงว่าพอมันมีเรื่องฮ้อนรนในสถานะการเป็นอยู่ในครอบครัวเฮานี่ มันก็สิมีการใช้จ่ายแล้วก็สิเบิดไปแม่นบ่ล่ะ แม่นสิหาไว้หลายปานใดก็ซ่าง พอหมดแล้วก็มาผลาญเอาแนวที่มันยังอยู่ แต่ว่าก็บ่เห็นว่าให้บังคับให้ขายบ้านเด้ เพราะว่าส่วนที่มาแต่งเติมมันก็ค่อนข้างที่จะมากอยู่ แต่มันก็เป็นเงินที่หาร่วมกันนั่นแหม แต่บ้านกรรมสิทธิ์คือเป็นของเมีย ลาวก็เลยบ่กล้าจั่งซี้แหม แต่ว่ารถก็เป็นชื่อเมียอยู่เด้ คือมันบ่มีทางไปบ่ ลักษณะว่าเป็นบ่มีทางไป บัดนี้เมียว่าเอาตามนี้เด้ ถ้าตกลง ถ้าพร้อมที่จะไปจริงๆ ให้เด็ดขาด บ่ซั้นบ่ให้ คือสิให้จั่งใดเจ้าคิดบ่เอา ถ้าเกิดว่าให้ไปเบิดแล้วมันก็ต้องมาแม่นบ่ มันต้องกลับมา มาหมุนมา เพราะว่าคนที่มีความคิดที่แบบเอาชนะคนนี่บ่ มันสิบ่ยอมแพ้คนง่ายๆ เด้ เอาชนะอยู่หั่นแหละ คือมันมึนแหม นั่นล่ะ แล้วทีนี้เมียก็รอคำตอบเนาะ หลังจากนั้นผัวหายเงียบไป 2 อาทิตย์ บ่กลับมาบ้านเด้ ก็รอคำตอบว่าสิเอาจั่งใด คันมันจริง ยอมขาดแบบถาวรจริง ก็สิเอาให้ ให้มันจบๆ ไปว่าซั่นนะ บาดนี้สิแม่นว่าฝ่ายนั้นบังคับเฮือนจั่งใดล่ะวะ กลับมา กลับมาบอกเมียว่าสิเลิก สิหย่า ตัดขาด เอาแท้ คือว่าบ่เที่ยวไปเที่ยวมา บ่เฮ็ดคือเก่าแล้วจั่งซี้นะ ก็ลงนามสัญญากันอย่างคักแน่เด้ มีสักขีพยานพู้นแหล้ว ผู้นำหมู่บ้านพู้นแหล้ว มาเป็นสักขีพยานเด้ บ่ยอมก็บ่ยอมง่ายๆ ลาวว่าบ่แม่นว่าสิไปละไปโลด บ่ได้เด้ ลาวว่า เพราะว่าคือหนึ่ง ผัวเจ้าของแม่นบ่ บางคนก็สิคิดว่า โอ๊ย ผัวก็ผัวเจ้าของ เมียก็เมียเจ้าของ อยากเลิกก็เลิก อยากไปก็ไป สิไปยากคนอื่นเฮ็ดหยัง แม่นบ่ แต่ว่าก็จริงสำหรับคนที่มันแบบว่ามันมึนน่ะ บ้านข้อยเอิ้นคนมึน มันบ่จบง่ายๆ เด้ มันก็พ้อวอมาคือเก่า ถ้าบ่เงินเบิด ลาวก็คิดว่ารัดกุม ลาวก็วางแผนไว้ดีอยู่ บาดนี้สรุปทุกอย่างคือแบบว่าชัดเจนแล้วจั่งซี้นะ ลาวก็ขาย ขายแล้วก็แบ่งให้ครึ่งต่อครึ่งเลย ได้เท่าใดมาแบ่งครึ่งกัน ลาวว่า ข้อยก็บ่เอาเปรียบคนดอก เอา ซ่างมัน คือ แต่ว่าบ้านนี่ วันได้ตีนขาดข้อยก็บ่ขายให้มันแน่นอน ลาวว่า เพราะว่ามันเป็นบ้านดั้งเดิมเนาะ จริงอยู่ มันเป็นปกติคือคนเฮาอะ ในเมื่อเจ้ามาแล้ว เจ้าก็ต้องมีการเฮ็ดการสร้างแม่นบ่ล่ะ เจ้าก็ต้องมีการเฮ็ดการสร้าง บัดพอไปแล้วสิมาไล่ห้าไล่สิบ ไล่เอาจนเบิดจนเสี้ยง เขาก็บ่ให้แหล้วเนาะ ลาวก็เลยบ่ให้จั่งซี้นะ ความคิดของลาวนะ ก็ได้ไปส่ำนั้นล่ะ บาดนี้ตัดขาดกันไปเนาะ เมียก็ถ้าฟังแต่ว่ามันสิมีหยังแว่วๆ มาใส่หูบ่จั่งซี้ คือเพราะว่าลาวเป็นคนที่กว้างขวางเด้ ผู้เป็นเมียเป็นคนที่กว้างขวาง แล้วก็คนนับหน้าถือตาจั่งซี้นะ คนรู้จักหลาย บาดนี้ก็ได้ยินข่าวแว่วมาเนาะว่าพอเงินเบิด เงินเบิด บาดนี้คือการเล่นการติดพวกของพวกนี้ คือเว้าง่ายๆ ว่าเจ้าก็ต้องกู้ยืมแม่นบ่ ไปยืมมาเล่นมากินจั่งซี้ งานบ่เฮ็ด เขาก็นำจี้นำทวง นำจี้นำทวง บาดนี้เงินเบิด ผู้หญิงคนใหม่นี่ก็ไล่หนี ไล่หนี ทะเลาะกันทุกวัน เพราะว่างานบ่ทำ มันสิเอาไสมาเลี้ยงกัน เอา บาดนี้คือว่าเจ้าหนี้ก็นำเนาะ เจ้าหนี้ก็นำตามนำ เขาก็เอาคืนจั่งซี้แหม นำตามคืน อยู่บ่ได้ เมียก็บ่ให้อยู่ ผู้หญิงคนใหม่ก็บ่ให้อยู่ ไล่หนี บาดนี้ก็จักหอบผ้าหอบผ่อนไปไส ไร้ร่องรอยไปเลย ชีวิตคนเฮา ก่อนหน้านี้นี่คือว่าเมียน่ะก็เป็นคนที่แบบกว้างขวาง ลาวก็เป็นคนที่แบบว่าบ่แม่นว่าสิว่าน้อยหน้าเด้ แต่ว่าพอมาประพฤติโตแบบนี้ คนก็เลิกศรัทธาในโต ในความดีในโตลาวนะ แล้วบัดนี้คนก็เลิกนับถือ เลิกนับถือ ทำตัวแบบว่า คือว่ามันแย่ไปเรื่อยหน้าจั่งซี้ คนก็เลิกนับถือ เลิกแบบว่าให้เกียรติลาวจั่งซี้นะ ผู้เคยซ่อยก็บ่ซ่อยเนาะ นั่นล่ะ คนเฮาเนาะ คนเฮานี่คือว่ามักดี แบบว่าดีแล้วบ่มักดีนั่นแหม ไปหาแนวสิเฮ็ดตั่ว นั่นแหล้ว ก็เลยเป็นจั่งซี้ ข้อยนั่งฟัง โอ้ย นี่ก็เรื่องแบบว่า FC ข้อยมาแชร์ประสบการณ์ ข้อยก็เลยเอามาเว้าต่อ ลาวว่าสามารถนำไปเล่าให้เป็นคติเตือนใจ พอได้ให้หลายๆ คนผู้หญิงเฮาเป็นข้อคิด อุทาหรณ์ได้ว่าชีวิตคู่มันบ่แน่นอนอีหลี แม่นว่าลูกเต้ามีนำกันหลายคน ลูกใหญ่แล้วมีครอบมีครัวก็ซ่าง ในเมื่อคนมันบ่พอ บ่รู้จักพอ ขาดสติ บ่รู้จักคิด มันก็สามารถที่จะชั่วซ้ำเฒ่าได้ บ้านข้อยเอิ้นว่าจั่งซี้ คันว่าเป็นคำที่บ่เหมาะสมจั่งใดก็ขออภัยเด้อ บ้านข้อยเอิ้นว่าชั่วซ้ำเฒ่า บางคนนี่ ชั่วตอนยังหนุ่ม ประพฤติตัวแบบนี้ตอนหนุ่ม พออายุมากมาคิดได้กลับตัวได้ ก็ยังทัน เพราะว่ายังหนุ่ม ยังน้อยอยู่ แต่ว่าเฒ่าแล้วนี่คือมันเบิดวัยแล้ว ยังแต่สิได้เป็นปุ๋ยให้กับต้นไม้แล้วนี่ มันก็คือกลับตัวบ่ได้นั่นแหม หมู่เจ้าเข้าใจบ่ คือซ้ำเฒ่านี่มันบ่ดีเด้อ จบแล้วจบเลย เบิดแล้วเบิดเลยเด้ แฮงสิไปเฮ็ดงานหาสร้างฐานะ หรือว่าหาเงินทำงานจั่งซี้ มันบ่ได้แล้ว มันเบิดแล้ว มันเบิดสภาพ นั่นล่ะ คันสิพออยู่ได้ กุ๊กกูหมู่หมู่นำเฮือนนำซานก็อยู่ไปหมู่เจ้าน่ะ โอ้ เว้าบ่แม่นว่าให้เว้าให้ไผเด้ อันนี้คือเว้าให้ฟังว่า กะฟังไปนำกัน เรื่องราวแบบว่าสร้างสรรค์ขึ้นเพื่อความบันเทิงเด้อ เว้าพอให้ฟังกันเพลินๆ เนาะ กะแม่นว่าไปบ่ถูกอกถูกใจผู้ใดก็ขออภัยหลายๆ ก็อยากให้ฟังแบบว่า ฟังแบบเพลินๆ ซื่อๆ นั่นแหม อย่าไปคิดหยังหลาย แต่ถ้ามันเป็นข้อคิดได้ก็สิดีแหน่เด้ นั่นล่ะ คือทุกเรื่องราวมันก็มีประโยชน์อยู่ ถ้าเราฟังให้มันเกิดประโยชน์เนาะ เอาเว้าหลายมันสิยาว เจอกันคลิปหน้าพี่น้องจ๋า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก แต่ว่าคลิปนี้ไปก่อนเด้อ สวัสดีจ้า